나의 아버지 이름 높여드립니다. 주의 나라 찬양 속에 임하시니 능력에 주께 찬송하네. 아티조아 TV의 다이앤입니다. 오늘 제가 부른 수어 찬양은 사랑하는 나의 아버지라는 찬양입니다. 그럼 설명 시작하도록 하겠습니다. 사랑하는 나의 아버지, 사랑하는 나의 아버지, 이름 높여드립니다. 이름 이렇게 해도 돼요. 이름 높여 드립니다. 주의 나라 찬양 속에 임하시니 주의 나라 찬양 속에 임하시니 이 수화는 뭐뭐 때문에 라는 수화입니다. 능력에 주께 찬송하네. 능력은 약간 팔을 약간 구부리신 다음에 알통을 표현하듯이 이렇게 둥글게 알통을 능력이란 뜻이에요. 능력의 주께 누구누구에게란 뜻이고요. 주께 찬송하네 찬송을 드리네 찬송하네
전능하신 하나님 찬양. 전능하신은 능력과 이루다 수화를 합해서 표현해 주시면 되는데요. 능력, 방금 했던 능력, 이루다. 이 수화가 합해져서 전능하신이라는 표현을 할 수 있는데요. 전능하신 하나님 찬양. 언제나 동일하신 주. 언제나는 이렇게 니은처럼 만드셔서 이렇게 똑같이 위아래로 내려주신. 언제나 동일하신 주. 동일하신. 동일하신. 같다라는 표현도 똑같고요. 동일하다. 동일하신 주. 언제나 동일하신 주. 영원히 다스리네. 영원히 다스리네. 나 주의 이름 높이리. 하늘 높이 올린 깃발처럼. 하늘 높이 올린 깃발. 깃발은요, 검지를 약간 팔목 정도 이렇게 대시고 손을 이렇게 흔드시면 돼요. 깃발. 깃발처럼 주의 이름 높이리. 네, 사랑한 나의 아버지. 수화 찬양 설명은 여기까지고요. 저는 또 다음에 또 뵐게요. 여러분 안녕.